హైదరాబాద్ రవీంద్ర భారతిలో చామ సహనరెడ్డి కూచిపూడి అరంగేట్రం వైభవంగా జరిగింది. చక్కటి హావభావాలతో లయ నాట్య విన్యాసాలతో చూడముచ్చటగా నర్తించిన సహనరెడ్డి కళాప్రియులను మైమరిపించింది. వివాహమైనప్పటికీ కుటుంబ సభ్యులను ఒప్పించి కూచిపూడి నేర్చుకున్న సహనరెడ్డి ఇప్పుడు రంగప్రవేశం చేయడం గొప్ప విషయమని కళాప్రియులు ప్రశంసించారు. ఈ కార్యక్రమానికి హాజరైన నగర కమిషనర్ సివి ఆనంద్ దంపతులు, తెలంగాణ సంగీత నాటక అకాడమీ చైర్పర్సన్ డాక్టర్ అలేఖ్యా పుంచాల, నృత్యకారిణి సహనరెడ్డిని అభినందించారు.